저희가 내일은 모두 다 좀 우리 셋이 스케줄이 있어가지고 그래서 한 점심때쯤에 올 것 같은데 내일 아침은 세 분이서 해 드시는데 그거를 그 기구 사용법을 가르쳐 드릴 거예요. 여기가 드실 음식들은 다 있으니까. Ángela va a cocinar. Ángela va a cocinar. 또 앙헬라한테 또 해주시면 어떡해요. 앙헬라 요리 이거 앙헬라. 같이 하세요, 아르만도. Ma mi uccello tanto in compagno. Cutte ancora sono pequeño, cutte te te. 불나요 불나 큰일 나. 모닥불 이거 키면 돼요. 한번 가서 한번 보시죠. 한번 여기 요거 있잖아요. 이 상태에서 이렇게 돌리기만 하면은 불이 나오고 그다음에 다 쓰면 이렇게 끄면 돼요. 이렇게 하면 Contenta 있다 non 형님도 아셨죠? 이거 형님도 아셨죠? 형님 아셨죠? 왜 웃겨? 대답을 안 해 대답을. 아르만도 대답을 안 해. 형님 이렇게 해보세요. 예, 그렇게 키는 거고, 예, 그다음에 끄는 건 오케이. 이렇게 하면 돼요. 이제 방법을 아셨으니까. 아구아 이렇게 딱 놓고요. 아구아. 걱정이 되죠. 저희가 사실 기능을 조금 알려드리긴 했어요. 이거 알려드렸는데 아무래도 저희가 보호자이기 때문에 그 보호자의 마음은 어쩔 수가 없는 것 같아요. 예. 좀 불안하고 걱정은 됐지만 그래도 헥토르가 있었기 때문에 그나마 좀 안심이 됐죠. 헥토르는 다 알고 있으니까